ผักหวานมา สบายดีเด้อพี่น้องจ๋า ยินดีต้อนรับเข้าสู่ช่องสาวลอยเด้อพี่น้อง สาวลอยเข้าในเมืองมา ซื้ออันเห็ดเฟืองสิมาแกงกินแลง เห็ดเฟืองพี่น้อง แกงใส่ผักหวาน อันนี้ก็ใบแมงลัก ผักอีตู่ เฮ็ดกิน ค่ำมาแล้วก็เฮ็ดกิน แต่ละมื้อ มื้อนี้ได้เมนูแกงผักหวานใส่ไข่มดแดงพี่น้อง มีเห็ดเฟืองนำ ผักหวานป่า 20,000 กีบ ขีดละ 20,000 พี่น้อง โลหนึ่ง 200,000 200,000 ก็แม่น 300-400 บาท นำบ้านสาวลอยบ่มีเด้อันนี้ สอมเอาตัวอ่อนมัน แกงใส่น้ำยานางเนาะพี่น้องเนาะ เออ ผักติ้ว บ่ได้ไปเก็บผักติ้วเนาะแม่ ได้แล้วก่อน เดี๋ยวสิไปเก็บผักติ้วมาใส่ เป็ดกะฮ้องอะ ค่ำมานะ ห้ำกะเบิดแม่เอ้ย อาหารกะอ่อยเอาลงอันนะเบิดไปจ้ะ อากาศเริ่มร้อนแล้วพี่น้อง มันจะแก่ ผักหวาน บ่ค่อยได้แกงกินสดน้ำนั่นนี่ตะดนเลย กินแต่อาหารแห้งๆ แล้วเรียบร้อยพี่น้อง ว่าสิถ่ายตอนซอย ครัวมันแคบมันตั้งกล้องบ่ได้ แกงผักหวาน ใส่เห็ด ใส่ไข่มดแดง ใส่หมากบวบ ใส่หมากอึ ใส่ของที่มีในตู้พี่น้อง ไข่มดแดงน้อยหนึ่ง เล็บมือคือดำ ผักหวานป่า หมากบวบ เห็ดเฟือง เห็ดเข็ม ผักอีตู่เนาะ ยังขาดอัน ยังขาดผักติ้วพี่น้อง แกงแซ่บๆเนาะ สดฮ้อนๆพี่น้อง คือสิมีแฮง ใส่น้ำยานางเขียวๆ ตั้งหม้อเลย เดี๋ยวใส่น้ำยานางลงไปเนาะ น้ำยานางเขียวๆเนาะพี่น้อง สด สดฮ้อนๆ อันสิเป็นข้าวเบือ ข้าวเบือของเฮาเนาะ ข้าวเบือตำแล้ว ตำแหลกแล้วเนาะ ใส่น้ำหลายโพดบ่จัก ข้าวเบือตัวเฮาตำ บ่เฮ็ดเผ็ดดอก เพราะว่าบ่มีไผกินเผ็ดในเฮือน สิเอาเห็ดลงไปเลยพี่น้อง แต่ว่า นี่อันนี้เห็ดของเฮาเนาะ เห็ดหมากบวบลงไปเลย เฮาก็สิอัดไว้ บ่คนมันพี่น้อง แล้วแต่เนาะพี่น้อง ถ้าใครอยากถ่าหม้อป่นก็ได้ แต่ว่าสาวลอยสิใส่พร้อมกัน สิพาไปเก็บผักติ้ว ย่านลูกไห้เนี่ย แล้ว ใส่ปลาแดก บ่ทันพด เดี๋ยวสิคนไว้ แล้วก็อัดไว้เนาะ ใส่หมากพริกสามสี่หมาก ผักหวานไว้ใส่นำหลัง มีหมากบวบหมากหนึ่ง เอาสิอัดไว้ เออ แม่ ลุงแป๊บมาเล่นนำพี่น้อง ลุงแป๊บขึ้นมาเลยเนาะ เป็นผู้บ่าวกรุงเทพเด้อนี่เนาะ ลุงกับป้า และบัดนี้เปลี่ยนเอิ้นใหม่เด้พี่น้อง พาลูกเอิ้นเนาะ สบายดีเด้อพี่น้องจ้า สบายดียามค่ำ แข็งแล้ว สอด 4 เดือนแล้ว เพิ่นขึ้นมาได้มื้อหนึ่งสองมื้อแล้วพี่น้อง มาหลิ้นนำหลานหน่อย อีแม่ว่าสูงอันนี้พอดี เพิ่นหยอดเฮ็ดอันตันอยู่ ข่อยมันไปจับไปเว้าไปทางไม้ ขึ้นมาพักผ่อนพี่น้อง เพิ่นยังสิลงอีกอยู่ หมูเบิดแล้ว หมูเบิดเหล้าดอก เพิ่นขายหมู แม่น หมู ขายหมูแล้วเขาจะ หมูขุนนี่แหละเนาะ อ่ะยังยัง เตี้ยงแบบคือกันอันนี้เนาะ 4 เดือน กินลงไปน่ะ 4 เดือน กว่า ตาอีลูกแป๊บ กับน้ำซับเขาเจ้ากับ อีลูกแป๊บ จับก่อนปกติ ตัวใหญ่อยู่ อีลูกแป๊บ 4 เดือน ร้อยปลาย วันที่ 5 นี่แหละ วันที่ 5 เมษาปกติจับ แต่ว่าเขาจับก่อน เงินเดือนเท่าใดซะ 16,000 สองผัวเมียน่ะ แต่ก็กินอยู่นำเพิ่น มันก็ไคอยู่เนาะ เฮาบ่ได้เปลือง กินชิ้นหมูเลยเนาะ เรียกว่า ตากแห้ง เฮ็ดเบิด เฮ็ดเบิดจนบ่จักเมนูสิเฮ็ด มันตายดูบ่ แม่น แต่ช่วงยังน้อยมันก็พอกินอยู่ แบบว่ามันเฮ็ดง่าย คั่วง่ายนะ แต่ช่วงมันใหญ่มาก็ โอ้ เฮ็ดหยังกินน่ะ หลักร้อย ร้อยกว่าโลเนาะ มันตายแต่เสียดาย มันคือตายใหญ่ ผักกะคาย มันไอ มันไอส่วนหลาย เอาบ่ทันมันเลี้ยงหลาย แม่น ไอจนดากออก ดากออกแล้วก็ มันตุ้อยู่จัก แม่น ตัวใหญ่ ของเขาประกบแห้ง 130 ขึ้น คันแม่นคนก็มันเป็นริดสีดวงหั้นแหละพี่น้อง มันเป็นริดสีดวง โอ้ สุราอยู่ขอน เราอยู่ขอนแก่น สมานน่ะบ่ใกล้ไปอยู่สองคน บ่เห็นกัน 5 เดือนพี่น้อง อยู่วังสามหมอ ไปไกลกันก็คิดฮอดกันอยู่ได้คันบ่เห็นดึง บ่ได้แต่เบิ่งคลิปพี่น้อง เบิ่งคลิปทางบ้าน เล่นนำกัน ทางเกษตรกำลังสิขึ้นมา มันเพิ่นมันคือบ่ถ่ายคลิปว่าคือบ่เห็น จอบเบิ่งคลิป มีเวลาออก เดือนละเทื่อช่องคิดเพิ่นถ่ายลง คลิปปินมาพี่ ฝนพอตกเนาะอีพุ่นเนาะ น้ำท่วมหอมยามแล้ว จื่อกันอยู่ห่างเลยจื่อกันอยู่ เอาบ่รู้จักกันเนาะ จื่อกันอยู่ จื่อหน้าไว้เด้อลูก จื่อหน้าไว้เด้อ มาใส่หน้า ลุงแป๊บ หาที่โดด เพิ่นซื้ออันสูทมา จับดูพี่ เพิ่นซื้อสูทมาฝากหลานพี่น้อง ใส่แล้วเนาะ ก็บ่ได้ใหญ่เฮงเดียวก็ใส่ได้ โอ้ พอดี เลือกเป็นตาแพง เออ ตะกี้เฮาว่าเอาสีแดงบ่เพิ่นนะ มันแดง ขอบใจเด้อลอย อลิสเอ้ย โดย ขอบใจเด้อลูก งามบ่ อยากเอาได้นะ เอาบ่ได้ งามบ่ อุ้ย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  ยิ้ม อุ้ย ยิ้ม อุ้ย ยิ้ม ใครอยู่ไปน้องไผกับแบบไปได้เนาะ มันเคยแบบเห็นหลายคนแล้วบ่ให้ ทำไมทำหน้าแบบนั้น บ่ได้ออกน้ำให้ทำบุญเฮิงแล้ว หน้ายี มันบ่โล่งพี่น้อง มันบ่โล่งคืออยู่นาปานใด อุ้ย อ่ะย่างย่างย่าง อยู่นายังว่าค่ำมาเฮาได้เลาะแท้นะ จริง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  มันบ่คุ้นหลายเนาะ อยู่นามันรถเที่ยวตลอด ขี้ฝุ่นพี่น้องเอ้ย คันบ่เที่ยวออกเที่ยวเขา เที่ยวเทื่อหนึ่งกับคลองน่ะเต็มรถ หุบหอม แต่จุมเฮาน่ะไปนะเครื่องเลยเดียวหนึ่งทวนอ่ะ มันมาเลยติดจน มารอบนี้ก็บ่ได้เอาเครื่องลงหลายดอก เอาเครื่องไว้ มันใส่แต่เสื้อผ้าผ้า มันเสื้อผ้าผ้ามันใส่มันก็บ่ได้เปลือง มันใส่สบายเนาะ บ่ได้สู่เขาในเมืองในนา กินแต่หมู ได้ไปตลาดใกล้ยังอยู่ซะ โอ้ ตลาดก็จะว่าซ้ำแต่นี่ช่อง ป้า ดีแล้ว ซ้ำเป็นบ้านเฮาเนี่ยนี่ มันก็เป็นบ้านนอก แนวอยู่แนวกินได้ซะ เราซื้อมาเราไปเราก็ซื้อมา เออ มีแต่สมมานะคิดอยากให้เข้ากันครับ ไปซื้ออยู่ในบ้าน เขาซื้อในบ้าน ซื้อซ้ำ แบบหน้าเฮามาบ้าน เออ สินะเขาเจ้า ก็ดีได้ มันยังบ่เปลืองเงิน เปลือง ยังได้เก็บ กินหลายใช่ไหม เดือนละ 4,000 เฮาเฮ็ด แต่บ่ได้ เออ จะ มันเฮ็ด ประหยัดได้ก็เก็บแล้วนะ อยากอะ อยากแนวแซ่บๆ คือว่าคือสิมีแฮงแล้วก็พากันชวนกันไปอะ จ่อยลงเลย หุ่นดี ลงผู้ละ 4-5 โล อุ้ย ยออาหารมื้อละ เอาอาหารเขามื้อละ 200 200 เออ แต่ว่า 2 เดือนแรกมันก็พอเลี้ยงอยู่ มันก็สิง่าย มันง่ายเนาะ มันหมูน้อย มันบ่ปานใด มันกินบ่เปลือง แม่น ช่วงใหญ่มากะห่วย ช่วงเดือนที่ 2 ช่วงเดือนที่ 3 กับเดือนที่ 4 นี่ เอาละ เดือนที่ 4 นี่หนักสุดแล้ว คือเร่งอาหารน่ะ ขี้มันก็หลาย ผมได้กวดนะ แม่น แค่อาหารมื้อละ เร่ง 200 นะ ป้า เขียนหัวอาหาร แต่ว่าเฮาซินมันก็พอนั่นบ่ พออยู่ แต่มันดีที่ว่าแบบว่ามัน 4 เดือนมันได้พักจังซี่นะ มันก็ได้อยู่ เฮาก็ได้กลับมาบ้านจังซี่ มันก็ เขาเจ้าก็พักโดนอยู่เด้ ที่ว่าโดนอยู่ ก็ได้กลับขึ้นมาเนาะ แม่น วันที่ 20 กว่าก็ลง แต่ว่าฟาร์มใกล้ๆ ก็มีอยู่ เขาเจ้าอยากได้ มันมีสามฟาร์มติดกัน ซุมเฮาน่ะอยู่ทางกลาง ที่เพิ่นว่าจะลงไป หาหมู่ไปอยู่ก่อน สิบ่เหงา เนาะ หมู่บ้านเฮาจังซี่ แม่น ซ้ำใจดี ไป หาบ้านเฮา เออ หาบ้านเฮาไปอยู่นำม่วน ไผก็คันเป็นครอบเป็นครัวแล้วก็พี่น้อง นี่แหละพี่น้องเอ้ย หาเงิน แยก ดิ้นรนหาเงินสู้ชีวิต บ่ไปเฮ็ดก็บ่ฮู้เด้ เอ้ย อยู่กันแต่ ดีแล้วยังหนุ่มยังน้อยอยู่ ข่อยนี่สิฮอด 30 ไปได้เริ่มเฒ่าแล้ว อ้าว ได้มาเล่นน้ำเลยลูก สิเช้า ลุงจ้ะ ลุงแป๊บแล้วบัดนี้นะ อีพลัดแล้ว เพิ่นเห็นเสื้อ ลุงสิมอนพรชัยแล้ว เห็นสีแดง เสื้อเพิ่นบ่ได้มีสีแดงเลย สีอื่นมีเบิด ได้สิย่างลงหลิ้นน้ำอยู่ อีร้อยพู้นแหละ กินนมแล้ว นอนพุ้น ลุงแป๊บได้เงินจักแสนเด้เนาะ ลุงแป๊บมาตี ลงยังบ่ เรียก 3-4 เดือนหนึ่ง ค่ารถลงไป เสียค่ารถ เท่าไหร่ เหมารถลงก็ตอนแรก ค่ารถก็แพง ค่ากินค่าอยู่ ลงลพบุรี เฮาบัดเฮาบ่มีบัตรเนาะ ไปแบบเขาไปส่งอยู่นี่ รู้จักอยู่บ่ รู้จักอยู่บ่ ว้าว แต่อัน ที่ไหนไว้เด้อ ลพบุรีก็หา เพื่อลุงแป๊บมา อุดร เจ้าที่ใหญ่ปะบ่ เดือนแรกน่ะติดลบ เดี๋ยวลงไปอีกเนี่ยก็ได้ อันนั้นแล้วค่อยอันนั้น เก็บค่อยลง เฮ้ยหยัง ได้ทื่อแล้วก็มาคุ้นหมู พอได้มีหมู เฮ้ยหยัง มาเลี้ยงอยู่บ้าน มาเลี้ยงอยู่ที่ มาเลี้ยงอยู่บ้านเนาะ ได้อาชีพอยู่เด้ลงไป ได้ประสบการณ์ ตื่นมาก็พอได้แย่ง คันคุ้นหมูน่ะ คันคุ้นหมูน่ะ ช่วงเดือนที่ 4 เขาขาย มันเป็นช่วงเดือนเร่งอาหาร มันสิกินช่วงนั้น เดือนที่ 5 บ่ ขายมันได้ประมาณอาทิตย์หนึ่ง อาทิตย์ปลาย อันสิเดือนกว่าเนาะ แม่น น้ำหนัก โต สิ มันใหญ่แล้วมันกินหลาย เลี้ยงหมู น้ำหนักมันสิ เลี้ยงเป็ดนี่มาเฮ็ดจะลองใช่ไหม อยู่พุ้นเขาจักเดือนเขาจะขาย 4 เดือน แต่ก็เฮาน่ะเกือบอันฮอด 4 เดือนอะขายโลด แม่น เบิดหัวอาหารนะ ช่วงสิช่วง มันกำลังใหญ่เนาะ มันกำลังสั่น แม่น หมูเฮานั่นแล้วแต่โต บางโตก็บ่ฮอด บ่ฮอด 5 เดือนมันก็สิสุดลง มันสิกิน มัน เป็นจังหวะ มันกินหัวอาหารเบิดไว มัน เขา กินเป็นจังหวะ ประกบเด้ เราเลี้ยง 5 เดือนเนาะ 130 ขึ้นเลย เนี่ยคือจับแหน คันได้มาเลี้ยงหมูนำกันก็ไคเด้อพี่น้อง มันสิได้แลกเปลี่ยนความรู้กันเด้ ญาติพี่น้องเฮาเนาะ บ่มีไผ ถ้าบอกแป๊บมาเลี้ยงก็สิสบายเด้พี่น้อง หมูบวกกันเด้ คนรถเขาก็มาเอาให้อีกทีนะ หมูเฮาหลาย ยิ้ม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  ยิ้มแท้ ทั้งในยิ้ม ทั้งอยากนอนทั้งหิวนม หิวนมหมดอ่ะ ลุงแป๊บเปล่า อยากนอนเนี่ยบ่ได้นอน มันอยาก เราอยากเล่น อยากเล่นหลาย ขึ้นมาบ้านพอดีพักผ่อน พอดีเป็นสงกรานต์เลยเด้พี่น้อง บาย คันอยู่พุ้นก็อยู่แต่สองคน เอาของมาถูลุงแป๊บกินแกงเห็ด แกง บ่ได้ไป แกงเห็ดใส่แกงเห็ดใส่หยัง อุ้ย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  มาบ่ มาแต่เอาหมู อยากกินนมอยากนอนได้บัดนี้ เอาบ่ อยากกินนมอยากนอนได้บัดนี้ อยากหลับเลย อยากนอนน่ะ นอนแต่เว็นอยู่แต่ละมื้อ 10 โมง ถ้านอนบ่ได้ เดี๋ยวนี้นอนดึก กลางเว็นก็บ่สู้นอนนะ นอนดำ 20-30 นาที 4 คนมาลูกบัดนี้ ตื่นมาบ่ตื่นบ่ให้เลย ที่คนพอซื้อให้กินก็กินก็กิน บ่ให้กินบ่ฮอดบ่เข้าเลย ไปอย่างเดียว มาพักผ่อนก็เกือบครึ่งเดือนแล้ว ก็ดีแล้วพี่น้อง งานเป็นเดือน 4 เดือน เข้าไปนะ รวมทั้ง แต่ว่าเลี้ยง เลี้ยงงัว แม่น นี่เด้ อันนี้ก็ย่อกับหมู่หานเหลือแต่กระดูก คนหลายเลย ผู้เดียว 20 ปลาย เอาละ อยู่บ้านเฮากับ ยาม ซำนี้มันบ่เฮ็ดหรือปล่อย ยามมื้อแลงแบบ หลาย ถังละ 40 ของเฮาก็ 40 ของ ยามมื้อแลงมันกินหลาย เพื่อให้มันกุ้มยามมื้อเช้าเด้ เลี้ยงทีแรกก็บ่เลี้ยงหลายหน่อยนะ สองสามโต อุ้ย เออ บ่อยากอยู่แล้ว หิวนมแล้ว เสียอารมณ์แล้ว เสียอารมณ์แล้ว อยากกินนมบ่จัก เออ มาเพิ่นมาให้ใส่ลุง โอ้ กูจักให้ใดๆ เดี๋ยวนี้นะพี่น้อง เอ้ย เสียงใหญ่ ใส่แม่ ใส่แม่ พี่ลูก ใส่แม่หน่อย แม่อยู่นี่ วิววิววิว หิวนมบ่ แล้วหิวนมบ่ วาย ลงไป 4 เดือนเนาะ เออ อยากหิวนมบ่ คือว่าเฮิงเติบอยู่เลย ทั้งหกทั้งอันนั้นเนาะ หิวนมบ่ เกือบปีซะแล้ว หิวนม ตอนเลี้ยงงัว มาฉันมากิน อลิสกำลังกินนมพี่น้อง กำลังถ่ายคลิปอัน สิแกงผักหวาน ใส่ไข่มดแดง แกงเห็ดรวมแบบ ไปเก็บผักติ้วมาเพิ่นตื่นเนาะ ก็เลยบ่ได้ถ่ายต่อ พอดีบ่าวแป๊บมา ลุงแป๊บมาพี่น้อง บ่ได้เอิ้นบ่าวแป๊บปานนี้เนาะ เอิ้นลุงแป๊บเนาะ พาลูกเอิ้น เอาแกงอัน เห็ด จักสิว่าแกงหยังพี่น้อง มันใส่หลายอย่างแหละ เห็นแต่ เบิ่งพี่น้อง เห็นแต่ขาหลอดๆ มันกำลังกินนมแล้วนะ ขาใหญ่ขึ้นเด้ คุณยายออกนาเลย อ่ะ ตีนน่ะขี้ร้ายเด้ ตีนพ่อ ตีนเวอร์ เบิ่งตีนน้อย ตีนเวอร์ออกพี่น้อง ตีนน้อย เวอร์เวอร์ยาวๆ ตีนได้แนวพ่อ ตีนแม่เพิ่นน่ะงาม ตีนน้อย ชุดซักก่อนจะใส่แล้ว ไอ้ชุดใหม่ อันนี้ ตัวนั้นเขาก็ซื้อมาชุดยืดอยู่เลย อันนั้นที่เอา นี่ตัวนี้ อยากน้อย น้อยไปเปลี่ยน ซบเบิ่ง ซบเบิ่งมันน้อย เขาสิให้เปลี่ยนบ่ มันหยอดซบ เปลี่ยน หากะซบใส่ลองเบิ่งซื่อ เฮายังบ่ได้ใส่เนาะ ซบลองเบิ่งซื่อ พันน้อย อยากน้อย ผมจับตัวนั้นพอดีแล้ว เบอร์ 1 เสื้อเบอร์ 1 ทรงเบิ่งคือใหญ่นั่นคือ ใส่เบอร์ 2 ได้แกงเห็ดแล้วพี่น้อง แกงเห็ด ซิ่ง ใส่ ซิ่ง สารพัด มันกำลังฮ้อน แกงเห็ด จังแซ่บ ใส่เบิด แซ่บบ่ สิออกนากับอีแม่เฒ่าบ่ ฮะ เดี๋ยวหวาน ออกผู้เดียว อีแม่ออกกับคำพุ้น เออ โอเค ไปแล้วจ้า เดี๋ยวเรากินนมแล้วจังสิลงพี่น้อง ลงไปนั่งหลิ้นก่อน เดี๋ยวก่อนนะ ว่างเนาะ เพื่อสิว่า เมื่อก่อนก็กินนมหลายแต่ ไม่ มันกินมันมื้อ เจ็บลิ้นได้กินได้ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อพี่น้อง พ้อกันคลิปหน้าเนาะ สบายดี ขอบใจ สบายดี ทุกคนที่เบิ่งคลิปโดยบ่ข้ามโฆษณาเนาะ